আইএলটিএসের আর প্রয়োজন নেই। এবার শুধু এএলটিএস দিয়ে লন্ডন, ইতালি যাওয়ার বিশেষ সুযোগ আমরা দিচ্ছি। গলাচিপা এয়ার ট্রাভেলস, লুঙ্গি ফেসকুন্দা রোড, পানেরকিলি। ক্লাস করো ভালা করি। আর এখন কিতা ক্লাস কররায়, ইখান জানো নি তোমরা? ALTS. ALTS, ALTS কিতা তোমরা চিনো নি, মিনিং ইটা? জি স্যার, চিনি, চিনি। দেখি কও চাই। এগ্রিকালচার লাঙ্গল ঠেলানি সিস্টেম। আরে না, দেখি তা, দেখি তুমি কও চাই। মিনিং হইলো sir, agriculture language testing system. হ্যাঁ, শাবাশ। ও, ওটা তোমরা ভালা করি পড়বা। দেখি তো। দেখি তোমার বুকর সাইজ। না রে ভাই, এক হাত হয় না। আচ্ছা দেখি, তাবাল অইতে পারো নি? না, ঠিক আছে। না, তোমার দেখা লাগতো না, এক হাতর বেশি অইবো। আচ্ছা দেখি, জাতা লইতায় পারো নি? ও, ঠিক আছে। দেখি তুমি। না রে বা, এক হাত হয় না। আচ্ছা, টেকার কাম অইবো। দেখি তুমি। দূর যা, তুই আনফিট। ওরিকান তো নি। সবাই খেয়াল রাখবায় যে কিভাবে জমানো পানি, এখানো যে জমা অইগেছে পানি, এ পানিটা কিভাবে খাড়াইয়া দিতে হয়। এই পানিটা এইভাবে খাড়াইয়া দিবায়। আর পয়লা এই সাইডে কিন্তু ইয়ো করবায় না, কুদাল দি ছেদ ওদিকে মারতাইবায়। আর এরপরে লাস্টে দি ও সাইড খাড়াইয়া দিবায়। আর নাইলে তো মনো করো পানি যাইতে যাইতে পানির ছেদ মারা লাগবো। আর পানির ছেদ মারলে আটুত পড়ে, ইটা তোমরা জানা থাকার দরকার। তোমরা হকলে তো জানো না নি, নেতার লগে কাম করলে বুলে মানবিক, আর বাপর লগে কাম করলে বুলে কামলা। তে অখন থাকি হকল কামলা অইতে রাজি। ও ভাই দেখো, আমার মুখর মধ্যে ও যে কাম করছি, ফেকর ছিটা পড়ছে, এগুলা পড়বো। এগুলা যদি তুমি মনো করো যে বুলে মুখ ভরাইতায় নায়, কাপড় ভরাইতায় নায়, আত ভরাইতায় নায়, পাও ভরাইতায় নায়, কুনু কাম করতা পারতায় নায়। যে কুনু কাম করলে ভরবোই। আইএলটিএসের আর প্রয়োজন নেই, এবার শুধু এএলটিএস দিয়ে লন্ডন, ইতালি যাওয়ার বিশেষ সুযোগ আমরা দিচ্ছি। আমরা আগাছার পার্ট কিলা পরিষ্কার করইন, ইটা অবশ্যই আমি তোমরারে কইমু। আর কিলা করইন, আর আমরার trainer, main trainer আছইন সৈয়দ শাহাদ আলী, তাইন আইবা, তাইন সবটা দেখাইয়া দিবা। তোমরা তাইন কিতা কইন না কইন, সবটা তোমরা ডায়েরির মাঝে লেখবায়, ঠিক আছে? জি স্যার। পান খাও কেডা কেডায়? জি স্যার, আমি স্যার। পান খাও নি? জি স্যার। সিগারেট খাও কেডা কেডা? সিগারেট খাও না তো? না। না। না নি? তারপরে ইতো অইবা, বুঝছো নি? আর ইনো গেলে পাতার বিড়ি যে আছে, পাতার বিড়ি, ওটা খানি বা, বুঝছো নি? ইটা পরে ট্রেনার আছইন, ট্রেনারে কইয়া দিবা, ঠিক আছে? স্যার, ইখানো গিয়া তো যদি বিড়ি খাই, আমার আব্বা তো বিড়ি খাইলে মারইন, যদি বিড়ি খাইলে না খাই, অইবো নি স্যার? বিড়ি তুমি খাইলেই, বুঝছো নি? তাহলে তুমি ট্রাই করবায়। না স্যার, আমার আব্বা মারবা। তোমরা খাইতে অইবা, কারণ ইটা লন্ডন তো, বুঝো না নি? তে স্যার, আমরা তো হুনলাম 35,000 টেকায় আমরা লন্ডন যাইতাম পারমু। এখন দেখি আপনার যে শাহেদ ভাই কইন 7 লাখ টেকা লাগবো, এত টেকা কেনে লাগতো স্যার? আমরা তো হুনলাম 35,000 টেকায় আমরা যাইতাম পারমু স্যার। আচ্ছা, সমস্যা নাই, ইটা শাহাদ আলী ভাই আছইন, তাইন সবটা বুঝাইয়া দিবা নে, বুঝছো নি? তারও অনেক আনুষঙ্গিক খরচ আছে। স্যার, একটা কথা তো জানার আছে। কিতা, কও চাই? এগ্রিকালচার মানে কিতা? দেখরায় নি রে, আরা রাইত ফুতি ভরাইয়া, আর সকালে উঠে কয়, হাতিমটাই বেটা নয়। এই, বল, বল, বেটা বল। আজ তোমাদের প্র্যাকটিক্যাল। সবাই লাইনে দাঁড়িয়ে দেখো কিভাবে জমা পানি খাড়াইয়া দিতে হয়। সবাই খেয়াল রাখবায়, কোদাল লাঙ্গল দিয়ে কোড়াকুড়ি করতে পারলেই শতভাগ নিশ্চিত ভিসা। দেরি না করে আজই আমাদের সাথে যোগাযোগ করুন। অভিজ্ঞ কৃষি প্রশিক্ষক দ্বারা প্রশিক্ষণের মাধ্যমে ভিসার কাজ করার একমাত্র নির্ভরযোগ্য প্রতিষ্ঠান গলাচিপা এয়ার ট্রাভেলস, লুঙ্গি ফেসকুন্দা রোড, পানেরকিলি।